లక్కీ అమ్మ ఏం చేసింది పొద్దు నుంచి చెప్పు. ఏం చేసింది పొద్దు నుంచి అమ్మ? ఏం చేసింది అలాగా? తిన్నదా? అలా తిందా లక్కీ? తిన్న తర్వాత అమ్మ ఏం చేసింది? అలా అరిచిందా? తర్వాత ఏం చేసింది లక్కీ? లక్కీ తర్వాత అమ్మ ఏం చేసింది? ఇంకేం చేసిందమ్మా లక్కమ్మా? అమ్మ ఇంకేం చేసింది చెప్పు. ఇంకేం చేసింది చెప్పు. ఏం చేసింది? ఏం చేసింది? ఏం చేసింది? ఏం చేసింది చెప్పు.